సో దీని నుంచి వచ్చే కాంప్లికేషన్స్ ఏంటంటే ఇది ట్రీట్ చేయించుకోకపోతే మనిషికి మతిమరుపు పెరిగిపోవడం, గుండెపై ప్రభావం పడడం, లేదా మనం ఏదన్నా కారు బైక్ నడుపుతున్నప్పుడు నిద్ర వచ్చినప్పుడు చిన్న చిన్న లేదా పెద్ద రూపంలో కూడా కార్ యాక్సిడెంట్స్, బైక్ యాక్సిడెంట్స్ అవడం, ఇలాంటి ప్రమాదాలు ఉంటాయి. సో గురకను శ్రద్ధ చేయకుండా దానికి సంబంధించిన పాలిసామ్నోగ్రఫీ అని ఒక స్లీప్ టెస్ట్ చేస్తారు. అందులో ఏ గ్రేడ్లో ఉన్నాం, సివియారిటీ మైల్డ్లో ఉన్నారా, మోడరేట్లో ఉన్నారా, సివియర్లో ఉన్నారా, అది నిర్ధారించుకున్న తర్వాత దీనికి ఒక ఎయిర్వే థెరపీ ఇస్తారు. అంటే పాజిటివ్ ఎయిర్వే ప్రెజర్ ఒక చిన్న పరికరం ఇస్తారు. అందులో నుంచి గాలి ఒక ఫోర్స్ లాగా వస్తుంది. అక్కడ ఉన్నటువంటి ఎయిర్వే నుంచి గాలి ఒక ప్రెజర్తో పోయి ఆ గాలి అనేది మీ శ్వాసకోశకు అందుతుంది.